డాక్టర్ గారు, నా వయసు 40 సంవత్సరాలు. నేను సంవత్సరం క్రితం టీబీకి 9 నెలలు మందులు వాడాను. తర్వాత నేను దగ్గినప్పుడు కఫంలో రక్తం పడేది. యాంటీబయోటిక్స్ వాడితే అది కూడా తగ్గిపోయింది. ఇప్పుడు నాకు వారం రోజులుగా రాత్రి సమయంలోనే చెస్ట్ అంతా హెవీగా అనిపిస్తూ బాగా పొడి దగ్గు వస్తుంది. కారణం ఏంటో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. టీబీ అనేది వచ్చిపోయిన తర్వాత ఊపిరితిత్తుల మీద చాలా వరకు లాంగ్ టర్మ్ ఎఫెక్ట్స్ కూడా కనిపిస్తూ ఉంటాయి. ట్రీట్మెంట్ కంప్లీట్ చేసిన లాంగ్ టర్మ్ ఎఫెక్ట్స్ ఒక్కొక్కసారి కనిపిస్తుంది. ఇప్పుడు మనిషికి దెబ్బ తగిలితే దానిపైన స్కార్ ఎట్లా ఫామ్ అవుతుందో, టీబీ కానీ వచ్చినట్టయితే ఒక్కొక్కసారి రంధ్రాలు పట్టము, లేదంటే ఊపిరితిత్తుల మీద ఒక మచ్చ పట్టము, ఇట్లాంటివి జరుగుతాయి. రంధ్రాలు పడినప్పుడు ఏమవుతుందంటే ఆ రంధ్రం లోపల లైనింగ్ బ్లడ్ వెజల్స్ నుంచి ఇట్లా రక్తం పడటం జరుగుతుంది. దాన్ని మేము హిమాప్టైసిస్ అంటాం అన్నమాట. చాలా ఎక్కువగా రక్తం పడిందంటే, అంటే 200 మిల్లీలు 300 మిల్లీలు వరకు పడిందంటే సర్జరీ అనేది ప్లాన్ చేస్తాము. లేదంటే చాలా తక్కువగా 10 మిల్లీల వరకు లేదా 20 మిల్లీల వరకు పడితే ఫస్ట్ యాంటీబయాటిక్స్ ఇచ్చి ట్రై చేస్తాం. సో మీరు చెప్పినట్టు యాంటీబయాటిక్స్ తీసుకున్నప్పుడు కంట్రోల్లోకి వచ్చింది అంటే ఈ రంధ్రాలు పడి కూడా కంట్రోల్లోనే ఉన్నట్టు. కానీ పొడి దగ్గు, ఆ తర్వాత రాత్రిపూట చెస్ట్ కంజెషన్ ఉండటం అనేది పోస్ట్ ట్యూబర్క్యులస్ ఎయిర్వే ఆబ్స్ట్రక్షన్ అనేది ఒక కొత్త కణం మనం ఇప్పుడు చూస్తున్నాము. అంటే టీబీ వచ్చిపోయిన కొన్ని ఏళ్లకి ఎయిర్వే ఆబ్స్ట్రక్టివ్ డిసీజ్ అనేది కనిపిస్తూ ఉంటుంది అనమాట. ఇది ఆస్తమా కానీ, సిఓపిడి లాగా కానీ, బ్రాంకైటిస్ లాగా సిమ్టమ్స్ ప్రదర్శిస్తుంది. సో దానికోసం తగిన చికిత్స తీసుకోవాల్సి వస్తుంది. మీకు ఏముంది అనేది ఇమేజింగ్, పల్మనరీ ఫంక్షన్ టెస్టులు చేసినట్టయితే పల్మనాలజిస్ట్ దగ్గరికి వెళ్ళి ఈ 2 టెస్టులు చేసుకుని మీకు ఏముంది అనేది కనుక్కొని నెక్స్ట్ ట్రీట్మెంట్ ఇవ్వాల్సి వస్తుంది.